실내 세차 종결템, 먼지 청소 걱정 끝. 닦아도 매일 쌓이는 틈새 먼지들. 차에서 과자나 빵 자주 먹는 사람들. 시트 틈새 부스러기도 한 방에 해결돼요. 에어건 기능도 있어서 외부 먼지도 털어내고 먼지가 많은 곳 어디든 시원하게 해결돼요. 먼지 청소에는 이만한 게 없네요. 무선인데 배터리도 오래가고 흡입력도 강해서 답답하지 않게 갖다 대기만 해도 청소 끝. 사이즈도 작아서 보관하기도 좋아요. 이제 무겁게 청소기 밀지 마세요. 한 손으로 가볍게 쓱. 이거 한번 써보세요. 강추.